హాయ్ ఫ్రెండ్స్, నా పేరు వంశీ. మీరు చూస్తున్నారు వంశీ ఎలక్ట్రికల్ వర్క్స్ ఇన్ తెలుగు యూట్యూబ్ ఛానల్. ఈ వీడియోలో నేను రీసెంట్గా కొనుక్కున్నటువంటి కొత్త 5G మొబైల్ ఇది. మీకు పోకో X5 5G మొబైల్ ఇది. ఇది మీకు బడ్జెట్లో మీకు వస్తుంది 5G. మీకు తక్కువ బడ్జెట్లో 5G మొబైల్స్ అయితే ఇదే ఉంది. మీకు 7 బ్యాండ్స్ అయితే సపోర్ట్ చేస్తుంది. మీకు 5G బ్యాండ్స్ అనేది ప్రైస్ అనేది అరౌండ్ మీకు 15,000 రూపాయల్లో తక్కువ బడ్జెట్లో మనకి కొంచెం మంచి స్పెసిఫికేషన్స్ ఉన్న మొబైల్ ఫోన్ ఏమన్నా ఉందంటే ప్రస్తుతానికి అయితే పోకో X5 ఉంది. మీకు ఇది మనం అన్బాక్సింగ్ అయితే చేద్దాం. అన్బాక్సింగ్ అయితే చేసిన తర్వాత మీకు ఫుల్ రివ్యూని అయితే చెబుతాను. ఈ ఫోన్ అనేది 15,000 రూపాయలకి అయితే తీసుకోవచ్చా తీసుకోకూడదా, ఇందులో ప్రోస్ ఏంటి కాన్స్ ఏంటి అనేది లేట్ చేయకుండా మనం వీడియోలోకి అయితే వెళ్ళిపోదాం. ఇది ఫ్రెండ్స్, నేను ఫ్లిప్కార్ట్లో నుండి ఆర్డర్ పెట్టి తెప్పించినటువంటి మొబైల్ ఫోన్ పోకో X5 5G. ఇది ఫ్లిప్కార్ట్లో బాక్స్ అనేది ఈ విధంగా ప్యాకేజ్ అయితే వచ్చింది. ఎవరైతే మనకి డెలివరీ ఏజెంట్ ఉంటారో డెలివరీ ఏజెంట్ అనేది మనకి ఓపెన్ చేసి ఇస్తారు. అంటే మనకి ఫోన్ ఆర్డర్ పెడితే సబ్బు బిల్ వచ్చిందని లేకపోతే ఇటుక మొక్క వచ్చిందని పెడతారు కదా, అలా కాకుండా ఇప్పుడు ఈసారి ఏం చేస్తున్నారంటే వాళ్ళే ఓపెన్ చేసి మొబైల్ ఫోన్ అనేది లోపల ఉందో లేదో సీల్ అనేది వాళ్ళే బ్రేక్ చేస్తారు. పోకో X5 5G అనేది ఇక్కడ రాసింది, మేడ్ ఇన్ ఇండియా అని రాసింది. మీకు సైడ్ మీకు బ్యాక్ సైడ్ కొన్ని స్పెసిఫికేషన్స్ అయితే కనిపిస్తున్నాయి. మీకు ఇక్కడ 120Hz సూపర్ AMOLED డిస్ప్లే అయితే ఉంది, ఫుల్ HD ప్లస్ స్నాప్డ్రాగన్ 695 5G ప్రాసెసర్ అయితే ఉంది. 6 నానోమీటర్ మీద బిల్డ్ అయిన ప్రాసెసర్ ఇది. అలాగే మీకు 48 MP AI ట్రిపుల్ కెమెరా అని ఉంది. అలాగే మీకు 33 వాట్ ఫాస్ట్ ఛార్జింగ్ ఉంది. మీకు 5000 వాట్ మిల్లీ యాంపియర్ బ్యాటరీ ఇది మీకు ఫోన్ యొక్క స్పెసిఫికేషన్ వస్తాయి. నేను తీసుకున్నటువంటి ఫోన్ వచ్చి మీకు జాగ్వర్ బ్లాక్. ఇది మీకు 6GB 128GB అయితే ఉంటుంది. 6GB ర్యామ్ ఉంటుంది, 128GB రామ్ ఉంటుంది. మీకు జాగ్వర్ బ్లాక్ అయితే రాస్తుంది, 6GB 128GB అని రాస్తుంది. వాళ్ళే బ్రేక్ చేస్తారు సీల్ అనేది, సెక్యూరిటీ సీల్ అనేది. ఎవరైతే ఫ్లిప్కార్ట్ డెలివరీ ఏజెంట్ ఉంటారో వాళ్ళైతే మనకి రిమూవ్ చేస్తారు. ఇక్కడ మీకు ఫోన్ యొక్క MRP చూసుకుంటే 21,000 అయితే ఉంది, కానీ ఇది మీకు సేల్లో 15,000 రూపాయలకి అయితే వచ్చింది. నేను ఇది 15,000 రూపాయలకి అయితే కొన్నాను ఫోన్ అనేది. బోయా క్రెడిట్ కార్డ్ అయితే యూజ్ చేశాను నేను, కోటాక్ క్రెడిట్ కార్డ్. ఈఎంఐ ట్రాన్సాక్షన్ అయితే పెట్టుకున్నాను. మంత్లీ 1,300 నుండి 1,500 రూపీస్ వరకు పడుతుంది పర్ మంత్ అనేది. నేను 1 year అయితే ప్లాన్ తీసుకున్నాను. ఇక్కడ మీకు బాక్స్ ఓపెన్ చేసుకుంటే లోపల ఇంకో చిన్న బాక్స్ కింద అయితే ఉంది. ఇది మీకు పోకో అనే బ్రాండింగ్ కనిపిస్తుంది. ఇది మనం ఓపెన్ చేసి చూద్దాం లోపల ఏముందో. సెమీ ఎజెక్టర్ పిన్ అయితే ఉంది. అలాగే మీకు ఫోన్కి TPU కేస్ అయితే ఒకటి ఉంది. ఇది మీకు TPU కేసు క్లియర్గా ఉంది కేస్ అనేది. తర్వాత మీకు మొబైల్ ఫోన్ అయితే ఉంది. మొబైల్ ఫోన్ అయితే పక్కన పెడదాం. తర్వాత ఇది మీకు Type-A to Type-C ఛార్జింగ్ కేబుల్ అయితే ఉంది. మీకు ఆరెంజ్ కలర్లో ఉంది కేబుల్. ఇది లోపల మీకు ఛార్జర్ అయితే బాక్స్లో ప్రొవైడ్ చేస్తున్నారు. మీకు 33 వాట్ ఛార్జర్ అయితే ఉంది. దీన్ని యూజ్ చేసి మనం ఫుల్ ఛార్జ్ అనేది 1 hour అయితే పడుతుంది. అదే మనకి 50% నుండి 100% ఛార్జ్ అవ్వాలంటే హాఫ్ అన్ అవర్లో ఛార్జ్ అవుతుంది. బ్యాటరీ కెపాసిటీ వచ్చి మీకు 5000 మిల్లీ యాంపియర్స్ అయితే ఉంటుంది. ఈజీగా ఒక డే అయితే వస్తుంది, ఫుల్ వర్కింగ్ డే. తర్వాత మనకి మొబైల్ ఫోన్ అనేది ఓపెన్ చేసి చూద్దాం. నేను తీసుకున్నటువంటిది కలర్ వచ్చి మీకు జాగ్వర్ బ్లాక్. ఇది ఈ విధంగా ఉంటుంది. మీకు ఒకసారి డిస్ప్లే అనేది చూసుకోవచ్చు. డిస్ప్లే మీద మీకు పేపర్ స్క్రీన్ గార్డ్ అయితే ఇచ్చారు. పేపర్ స్క్రీన్ గార్డ్ అయితే తీసేసుకుని మళ్ళీ మీరు గ్లాస్ స్క్రీన్ గార్డ్ అయితే వేయించుకోండి. అలాగే మీకు సెంటర్ పంచ్ హోల్ డిస్ప్లే అయితే వస్తుంది. మీకు ఇక్కడ మీకు సిమ్ ఎజెక్టర్ అయితే ఇచ్చారు. పైన మీకు 3.5 హెడ్ ఫోన్ జాక్ అయితే ఉంది. ఐఆర్ బ్లాస్టర్ ఉంది. సెకండరీ నాయిస్ క్యాన్సిలేషన్ అయితే ఉంది. మీకు ఐఆర్ బ్లాస్టర్తో మనం టీవీస్ ఏసీస్ ఆన్ అండ్ ఆఫ్ అయితే చేయొచ్చు. దానివల్ల ఇది మనకి బాగా యూజ్ అవుతుంది ఐఆర్ బ్లాస్టర్ అనేది. ఎక్కడైనా వర్క్లో మీకు టీవీ రిమోట్ కనిపించకపోతే ఈ ఐఆర్ బ్లాస్టర్ ద్వారా మీరు ఆ టీవీని అయితే ఆన్ అండ్ ఆఫ్ చేయొచ్చు. సైడ్ మీకు వాల్యూమ్ అప్ అండ్ డౌన్ బటన్స్ ఉన్నాయి. అలాగే మీకు పవర్ బటన్ ఉంది. ఆ పవర్ బటనే మీకు ఫింగర్ ప్రింట్ కింద కూడా పనిచేస్తుంది. సైడ్ మౌంట్ ఫింగర్ ప్రింట్ ఇది. డౌన్లో మీకు మెయిన్ స్పీకర్ అయితే ఉంది. అలాగే మీకు మెయిన్ మైక్రోఫోన్ అయితే ఉంది. అలాగే USB Type-C అయితే ఉంది ఛార్జింగ్ పెట్టుకోవడానికి మొబైల్. నేను ఒకసారి పవర్ ఆన్ చేస్తే మీకు MIUI 13 అయితే చూపిస్తుంది. తర్వాత మీకు లాంగ్వేజ్ ఇవన్నీ సెలెక్ట్ చేసుకోమంటుంది. నేను ఇంగ్లీష్ సెలెక్ట్ చేసుకున్నాను, ఇండియా. తర్వాత మీకు వైఫై నెట్వర్క్ అవి అడుగుతుంది. టర్మ్స్ అండ్ కండిషన్స్ అగ్రీ ప్రెస్ చేయండి. తర్వాత మీకు ఇన్సెట్ సిమ్ కార్డ్ అని వచ్చింది చూసారు కదా, ఇందులో మనం సిమ్ కార్డ్ అయితే వేద్దాం. ఇది మీకు హైబ్రిడ్ స్లిమ్ స్లాట్తో వస్తుంది. అట్ ఎ టైం మనం 2 సిమ్ కార్డులు అయినా వేసుకోవచ్చు, లేకపోతే ఒక సిమ్ కార్డ్ ఒక మెమరీ కార్డ్ అనేది వేసుకోవచ్చు. మెమరీ కార్డ్ వేసుకుని 256GB వరకు ఎక్స్పాండబుల్ అయితే చేసుకోవచ్చు. నేను ఒక జియో సిమ్ అనేది వేస్తాను, అలాగే మెమరీ కార్డ్ కూడా వేస్తాను. ఇక్కడ మీకు సిమ్ కార్డ్ అండ్ మెమరీ కార్డ్ అనేది ఈ విధంగా లాక్ చేసుకుని పోల్లోనైతే ఇన్సర్ట్ చేయాలి. ఇన్సర్ట్ చేసినప్పుడు మెమరీ కార్డ్ వచ్చి మీకు 16GB మెమరీ కార్డ్ అది. తర్వాత మీకు సిమ్ ఇన్సర్ట్ అయిన తర్వాత వైఫై అయితే అడుగుతుంది.
వైఫై పాస్వర్డ్ అయిన ఇచ్చుకున్న తర్వాత మీకు కనెక్ట్ అవుతుంది వైఫై అనేది. మీకు మీకు డ్యూయల్ బ్యాండ్ వైఫై అయితే సపోర్ట్ చేస్తుంది 2.5 GHz, అలాగే మీకు 5 GHz అయితే పనిచేస్తుంది. అలాగే మనకి ఇక్కడ చెకింగ్ అయితే అవుతుంది ఫోను. సిమ్ కార్డ్ అయితే వేసాం కాబట్టి మనకి ఏమైనా గూగుల్ అకౌంట్ ఉంటే ఆ గూగుల్ అకౌంట్కి అయితే తీసుకువెళ్తుంది. తర్వాత మీకు వేరే ఫోన్ ఏమైనా ఉంటే ఆ ఫోన్తో కాపీ చేసుకుంటారని అడుగుతుంది. ప్రజెంట్ అయితే వేరే ఫోన్ అయితే ఉంది కానీ అది సరిగ్గా పనిచేయట్లేదు. అందువల్ల నేను మళ్ళీ కొత్తగా అయితే డివైస్ని సెటప్ చేసుకుంటున్నాను. మీకు ఇక్కడ సైన్ ఇన్ అడుగుతుంది చూడండి, జీమెయిల్ అడుగుతుంది, పాస్వర్డ్ అడుగుతుంది. మనం జీమెయిల్ అండ్ పాస్వర్డ్తో సైన్ ఇన్ అయిపోతే లాగిన్ అయిపోతుంది. అలాగే మీకు యాడ్ ఎవర్ ఫింగర్ ప్రింట్ అని రాస్తుంది ఇక్కడ. నేను సైడ్ మౌంట్ ఫింగర్ ప్రింట్ అయితే ఫింగర్ని అయితే యాడ్ చేస్తున్నాను, మీరు ఇక్కడ చూసుకోవచ్చు. ఇలా మనం ప్రెస్ చేస్తూ ఉంటే మీకు అక్కడ ఫింగర్స్ అయితే తీసుకుంటుంది. ఇలా మీకు ఫింగర్ ప్రింట్ అయితే సక్సెస్ఫుల్గా యాడ్ అయిపోయింది. తర్వాత మీకు హోమ్ స్క్రీన్ అనేది ఈ విధంగా ఉంది చూడండి, లోడ్ అవుతుంది హోమ్ స్క్రీన్ అనేది. మీకు డిస్ప్లే యొక్క బ్రైట్నెస్ చూడండి పెంచుతున్నాను పూర్తిగా ఫుల్గా. ఇది మీకు సూపర్ AMOLED డిస్ప్లే కాబట్టి బ్రైట్నెస్ అయితే బాగుంటుంది, కలర్స్ కూడా చాలా బాగా కనిపిస్తాయి. బ్లోట్వేర్ అయితే కొన్ని ఉన్నాయి, యాప్స్ అవన్నీ ఉన్నాయి, కావాలంటే మనం అన్ఇన్స్టాల్ అయితే చేసేసుకోవచ్చు మనకు అవసరం లేని యాప్స్ అనేవి. తర్వాత నేను మీకు ఫోన్కి కేస్ అయితే వేసాను. ఫోన్కి కేస్ అనేది వేస్తే ఫోన్ యొక్క లుక్ అయితే ఏమీ పాడవడం లేదు, బాగుంది. మీకు క్లియర్గా ఉంది కాబట్టి TPU కేస్ అనేది లుక్ అయితే బాగుంది. తర్వాత మీకు ఫోన్కి కేసు ఈ విధంగా అయితే ఉంది. ఫస్ట్ ఇంప్రెషన్ అయితే బాగానే ఉంది ఫోన్ యొక్క ఫీలింగ్ అయితే. మీకు ఫింగర్ ప్రింట్ అయితే మీకు బాగానే పనిచేస్తుంది. ముందుగా మీకు ఫోన్ అయితే మీకు బ్యాక్ సైడ్ అయితే ఈ విధంగా ఉంది, మీరు ఇక్కడ చూసుకోవచ్చు. నేను ఇది ఒక 1 వీక్ నుండి అయితే యూజ్ చేస్తున్నాను. ఫోన్ అనేది మీకు ఏ విధంగా పర్ఫార్మెన్స్ చేస్తుంది అనేది. మీకు సైడ్ మౌంట్ ఫింగర్ ప్రింట్ అయితే ఉంటుంది ఫోన్కి. మీకు ఫింగర్ ప్రింట్ అయితే చాలా యాక్యురేట్గా అయితే ఉంటుంది, మీకు ఫాస్ట్ ఉంటుంది ఇలా మనకి. అలాగే మీకు సూపర్ AMOLED డిస్ప్లే అయితే వస్తుంది ఫోన్ అనేది. మనకి ఇలా మనకి వాచ్ ఫేసెస్ అయితే మనం మార్చుకోవచ్చు. మీకు ప్రజెంట్ అయితే 5:12 అవుతుంది టైం అయితే. ఇప్పుడు ముందుగా మనం ఫోన్ యొక్క సెట్టింగ్స్లోకి అయితే వెళ్దాం. ఫోన్ యొక్క సెట్టింగ్స్లోకి వెళ్తే ఫోన్ సెట్టింగ్స్లో మీకు చూసుకుంటే మీకు ఇక్కడ అబౌట్ ఫోన్లో మీకు సాఫ్ట్వేర్ అప్డేట్ అయితే అడుగుతుంది. నన్ను అడిగితే సాఫ్ట్వేర్ అప్డేట్స్ అయితే చేయకండి మొబైల్ ఫోన్స్ని. ఎందుకు మీకు సాఫ్ట్వేర్ అప్డేట్ చేయొద్దనంటే సాఫ్ట్వేర్ అప్డేట్ చేస్తే మీకు మొబైల్ ఫోన్స్ అనేది మీకు పర్ఫార్మెన్స్ అయితే బాగోదు. మీకు ఏం చేస్తుంటే కంపెనీస్ అనేది కావాలనే మొబైల్ ఫోన్స్ యొక్క పర్ఫార్మెన్స్ని సాఫ్ట్వేర్ అప్డేట్ చేసిన తర్వాత తగ్గించేస్తాయి. ఇక నాకు అప్డేట్ అనేది వచ్చింది కానీ నేను అప్డేట్ అయితే చేయట్లేదు, అదొకటి మీరు గుర్తుపెట్టుకోండి. మనకి నేను ఫోన్లో అన్ని యాప్స్ అవన్నీ లాగిన్ అయిన తర్వాత అన్ని చేసుకున్న తర్వాత నాకు అవుట్ ఆఫ్ ది బాక్స్లో నాకు 128 GBలో 40 GB అయితే నేను యూజ్ చేసానని చూపిస్తుంది. మిగిలింది ఇంకా అరౌండ్ ఒక 80 GB వరకు మీకు ఖాళీగానే ఉంది ఫోన్ అనేది. అది మీకు ఫోన్ విషయానికి వస్తే ఇది మీకు అప్డేట్ అని అడుగుతుంది చూసారు కదా, డౌన్లోడ్ అని అప్డేట్ అని ఉంది MIUI 14 అనేది. నేనైతే అప్డేట్ అయితే ఏమీ చేయట్లేదు. మీకు MIUI 13 మీద రన్ అవుతుంది. అలాగే మీకు ఆండ్రాయిడ్ 12 మీద అయితే ఇది మీకు రన్ అవుతుంది ప్రజెంట్ అయితే. అప్డేట్ చేసుకుంటే మనకి ఆండ్రాయిడ్ 13 అయితే వస్తుంది, MIUI 14 అయితే వస్తుంది. అలాగే మనకి సిస్టమ్ అప్డేట్ ఇవన్నీ ఉన్నాయి. మీకు ఇక్కడ మీకు ఎడిషనల్ సెట్టింగ్స్ చూసారు కదా, ఈ ఎడిషనల్ సెట్టింగ్స్లో మీకు మెమరీ ఎక్స్టెన్షన్ అనేది ఉంటుంది. ఇక్కడ మెమరీ ఎక్స్టెన్షన్ నేను 5 GBకి అయితే ఎక్స్టెండ్ చేసుకున్నాను. మీరు ఇలా మీకు 2 GBకి పెట్టుకున్నా లేకపోతే 3 GBకి పెట్టుకున్నా మీకు ఏమవుతుందంటే రీబూట్ అయితే చేయమంటుంది. నేను అయితే 5 GBకి అయితే పెట్టుకుని నేను యూజ్ చేస్తున్నాను ప్రజెంట్ అయితే. అంటే ఇందులో ర్యామ్ అనేది 6 GB అయితే ఉంది. ఆ 6 GBకి ఇంకో 5 GBని అయితే యాడ్ చేసుకుంటే మీకు 11 GB అయితే అయ్యింది. ఓకేనా? అంటే మొబైల్ ఫోన్స్కి ర్యామ్ అనేది ఎక్కువగా ఉంటే మీకు పర్ఫార్మెన్స్ అయితే బాగుంటుంది. మీకు డైలీ యూజెస్కి అయితే 6 GB అయితే ఎనఫ్ సరిపోతుంది. నార్మల్ యూజర్ అయితే నేను కొంచెం హెవీగా అయితే యూజ్ చేస్తాను. ఎక్కువగా ఫోన్ కాల్స్ మాట్లాడుకోవడం, ఎక్కువగా యాప్స్ని యూజ్ చేయడం, ఎక్కువగా ఫోన్ని యూజ్ చేస్తూ ఉంటాను. అంటే గేమ్స్ అవి ఆడను, కెమెరా కూడా యూజ్ చేయను, కానీ మిగిలినవి అన్ని చేస్తుంటాను కాబట్టి నేను ర్యామ్ని అయితే ఎక్స్పెన్షన్ అయితే చేసుకున్నాను. ఓకేనా? ఇలా మీరు ఎక్స్పెన్షన్ అయితే చేసుకోండి. మీకు సూపర్ AMOLED డిస్ప్లే కాబట్టి మీకు బ్లాక్స్ అనేవి డీపర్ బ్లాక్స్ అయితే ఉంటాయి. డిస్ప్లే అనేది ఎప్పుడైనా సరే మీరు సూపర్ AMOLED డిస్ప్లేస్ తీసుకోవడానికి మ్యాక్సిమం ప్రిఫర్ చేయండి. మీకు క్వాలిటీ అనేది చాలా బాగుంటుంది సూపర్ AMOLED డిస్ప్లేస్ అనేవి. అలాగే మీకు ఆల్వేస్ ఆన్ డిస్ప్లే కూడా పనిచేస్తాయి కాబట్టి మీకు మంచి అట్రాక్టివ్గా అయితే డిస్ప్లే కనిపిస్తుంది. మీరు ఇక్కడ చూడొచ్చు డిస్ప్లే అనేది డెమో. మీకు స్పీకర్ అనేది సింగిల్ ఫేజ్ స్పీకరే ఉంటుంది. మీకు స్పీకర్ అది కూడా మీకు బాటంలో ఉంటుంది. మీకు లౌడ్గానే ఉంది. మీకు స్టీరియో స్పీకర్స్ అయితే ఇచ్చుంటే బాగుండు. స్టీరియో స్పీకర్స్ అయితే మీకు పైన స్పీకర్ అయితే ఉంటుంది, లేకపోతే ఈ ఇయర్ పీస్ ఉంది కదా అదే మీకు స్పీకర్ కింద అయితే పనిచేస్తుంది. దీనికి స్టీరియో స్పీకర్స్ అయితే లేదు, బాటంలో ఒక స్పీకర్ అయితే ఉంది. మెయిన్ నాకు ఇందులో డిస్ప్లే బాగా నచ్చింది. డిస్ప్లే అండ్
మీకు బ్యాటరీ పెర్ఫార్మెన్స్ అయితే బాగుంది. నేను తీసుకోవడానికి కూడా మెయిన్ కారణం నాకు బ్యాటరీ అయితే ఎక్కువ ఉండాలి. 5000 mAh బ్యాటరీ అయితే ఉండాలి. అలాగే డిస్ప్లే బాగుండాలి. ఫింగర్ ప్రింట్ అనేది సైడ్ మౌంటెడ్ కావాలనుకున్నాను. అసలు నేను ఇన్ డిస్ప్లే ఉన్నటువంటి ఫింగర్ ప్రింట్ ఉన్నటువంటి మొబైల్ ఫోన్ తీసుకుందాం అనుకున్నాను. కానీ నేను పాకెట్లో ఫోన్ పెట్టి మళ్ళీ తీస్తున్నప్పుడు మళ్ళీ ఇన్ డిస్ప్లే ఫింగర్ ప్రింట్ అనేది ఏమైనా డ్యామేజ్ అయిందనుకోండి, మళ్ళీ స్క్రీన్ అనేది మార్చుకోవడం ఇవన్నీ ప్రాబ్లమ్స్ ఉంటాయని నేను సైడ్ మౌంటెడ్ ఉన్నటువంటి ఫింగర్ ప్రింట్నే తీసుకున్నాను. ఇది ఫ్రెండ్స్ మీకు ఓవరాల్గా దీని రివ్యూ అయితే. అలాగే మీకు ఇందులో ఉండే కెమెరాస్ అనేవి యావరేజ్ పెర్ఫార్మెన్స్ చేస్తున్నాయి. ఏమన్నా మనకి వీడియో రికార్డింగ్ చేసిన ఫోటో తీసినా మనకి నాయిస్ అయితే వస్తున్నాయి. కెమెరా అయితే అంతగా బాగలేదు. అలాగే మీకు గేమింగ్ విషయానికి వస్తే ఇది 695 ప్రాసెసర్, మీకు స్నాప్డ్రాగన్ ప్రాసెసర్ కాబట్టి 6 nm మీద బిల్డ్ అయిన ప్రాసెసర్. ఇది మీకు మీడియం గేమింగ్స్ అయితే పనిచేస్తుంది. కానీ మీరు ఎక్కువగా గేమ్స్ ఆడతామో హై గ్రాఫిక్స్లో ఆడతామంటే ఈ ప్రాసెసర్ అయితే పనికిరాదు. మీకు 870 కానీ 888 ఉన్నటువంటి ప్రాసెసర్స్ అయితే మీకు పనిచేస్తాయి. ఇది నేను తీసుకోవడానికి మెయిన్ కారణం ఏంటంటే నాకు డైలీ యూజెస్ కావాలి, నాకు ఫోన్ కాల్స్ మాట్లాడడానికి అది కావాలి. ఇది మీకు ఓన్లీ డైలీ యూజెస్కి. అలాగే మీకు బడ్జెట్లో 5G మొబైల్స్ గురించి అయితే నేను ఈ ఫోన్ అయితే తీసుకోవడం అయితే జరిగింది. ఒకవేళ మీకు ఇంకా మంచి కెమెరాస్ కావాలి, మంచి ప్రాసెసర్ కావాలంటే IQ Neo 6 ఉంటుంది, అది బాగుంటుంది. లేకపోతే మీకు POCO X5 Pro బాగుంటుంది. కానీ అది మీకు గేమింగ్ పరంగా బాగుంటుంది. కానీ కెమెరా పరంగా అయితే మీకు ఆప్టికల్ ఇమేజ్ స్టెబిలైజేషన్ అయితే ఉండదు. లెన్స్కి ఆప్టికల్ ఇమేజ్ స్టెబిలైజేషన్. అలాగే మీకు మంచి ప్రాసెసర్ ఉన్న ఫోన్ ఏమైనా ఉందంటే మీకు IQ Neo 6 ఉంటుంది. IQ Neo 6 అయితే బాగుంటుంది. లేకపోతే IQ Neo 7 కానీ అది మీకు అరౌండ్ 25,000-30,000 వరకు అయితే ఉంటుంది. కేవలం నా బడ్జెట్ అనేది ఒక 15,000 రూపీస్లో 5G మొబైల్ ఫోన్ రావాలి, డిస్ప్లే అనేది సూపర్ AMOLED డిస్ప్లే ఉండాలి అని తీసుకున్నాను నేను ఈ ఫోన్ అయితే. ఒకవేళ ఈ ఫోన్ మీరు తీసుకోవచ్చు అంటే తీసుకోవచ్చు. మీరు డైలీ యూజర్స్కి అయితే పనికొస్తుంది. మీరు హెవీ యూజర్కి అయితే అంటే గేమ్స్ ఆడే వాళ్ళకి అయితే పనికిరాదు. డైలీ యూజ్కి మీకు ఫోన్ కాల్స్ మాట్లాడడానికి మిగిలిన చిన్న చిన్న వర్క్ చేసుకోవడానికి అయితే పనికొస్తుంది. అలాగే మనకి బ్యాటరీ అనేది ఒక 1 day అయితే ఈజీగా వస్తుంది. ఫోన్ అయితే వాల్యూ ఫర్ మనీయే. ఫోన్ అయితే బాగానే పనిచేస్తుంది. అలాగే మీరు ఫోన్స్ ఈ ఫోన్ అనే కాదు ఏ ఫోన్ అయినా తీసుకున్నా సరే మీరు గుర్తుపెట్టుకోండి, ఇవి మీకు సాఫ్ట్వేర్ అప్డేట్స్ అయితే పంపుతూ ఉంటాయి. ఆ సాఫ్ట్వేర్ అప్డేట్స్ అనేది మనం అప్డేట్ చేసామనుకోండి, ఏమవుతుందంటే మీకు ఫోన్ అనేది స్లో అయిపోవడం, ఫోన్ హ్యాంగ్ అయిపోవడం, అలాగే మీకు బ్రిక్ అయిపోవడం, ఫోన్ అనేది మీకు మదర్ బోర్డు పోవడం, లేకపోతే మీకు సాఫ్ట్వేర్ ఇష్యూస్ వచ్చేసి మీకు ఈ పోకో ఫోన్స్ అనే కాదు ఏ కంపెనీ ఫోన్స్ అయినా సరే ఏం చేస్తున్నారంటే ఈ మధ్యన మీకు OTA అప్డేట్స్ ద్వారా ఫోన్కి సాఫ్ట్వేర్ అప్డేట్ ఇచ్చేస్తున్నారు. ఆ సాఫ్ట్వేర్ మనం డౌన్లోడ్ చేసుకుని ఇన్స్టాల్ చేసిన వెంటనే ఫోన్లో ఏదో కంప్లైంట్ వస్తుంది. ఫోన్లో ఏదో కంప్లైంట్ వచ్చేసి మీకు బ్యాటరీ డ్రైన్ అయిపోవడం, మీకు అదొకటి ఇదొకటి ఏదో కంప్లైంట్ వస్తుంది. నా సజెషన్ ఏంటంటే మీరు సాఫ్ట్వేర్ అప్డేట్స్ అయితే అప్డేట్ చేయకండి. మొబైల్ ఫోన్ ఏ మొబైల్ ఫోన్ అయినా సరే మీరు సాఫ్ట్వేర్ ఎప్పుడైతే మీరు అప్డేట్ చేస్తారో ఆటోమేటిక్గా వాళ్ళు ఏం చేస్తున్నారంటే ఫోన్ యొక్క పెర్ఫార్మెన్స్ అయితే తగ్గించేస్తున్నారు. అందువల్ల నేను రికమెండ్ చేసేది ఏంటంటే ఎవరికైనా సరే సాఫ్ట్వేర్ అప్డేట్స్ అయితే చేయకండి. నేను ఈ ఫోన్ కూడా కొన్నప్పటి నుండి ఒక సాఫ్ట్వేర్ అప్డేట్ వచ్చింది, నేను మటుకు చేయలేదు. సాఫ్ట్వేర్ అప్డేట్స్ అండ్ సెక్యూరిటీ అప్డేట్స్ అని వస్తూ ఉంటాయి, అవైతే మీరు చేయకండి. చేశారంటే మీకు ఫోన్ అయితే పెర్ఫార్మెన్స్ అయితే తగ్గిపోతుంది. ఇవి కంపెనీస్ కావాలనే చేస్తాయి. ఎందుకు చేస్తాయి అంటే ఇప్పుడు ఇన్కేస్ ఈ ఫోన్ అనేది మీకు బాగా పనిచేస్తుంది అనుకోండి, మీరు ఫోన్ మార్చవలసిన అవసరం ఉండదు కదా. ఈ ఫోన్ యొక్క పెర్ఫార్మెన్స్ని సాఫ్ట్వేర్ అప్డేట్స్ ద్వారా మీకు డౌన్ చేసేస్తాయి. అంటే 100% పనిచేయవలసిన ఫోన్ 50% పనిచేసేలా చేస్తాయి. అప్పుడు మీరు ఫోన్ సరిగ్గా పనిచేయట్లేదు, ఎక్స్చేంజ్లో ఇచ్చేసి వేరే మొబైల్ ఫోన్ కొనుక్కుందాం, లేకపోతే ఈ ఫోన్ పక్కన పడేసి కొత్త ఫోన్ కొనుక్కుందామని ఇవి మీకు కంపెనీస్ చేసే మ్యాజిక్లు ఇవి. ఓకేనా, ఇలాంటి వాటికి మీరు గురి కాకండి. ఒకవేళ ఏమైనా సాఫ్ట్వేర్ అప్డేట్స్ వచ్చినా సరే ఈ ఫోన్ అనే కాదు ఏ ఫోన్ అయినా సరే సాఫ్ట్వేర్ అప్డేట్స్ అయితే చేయకండి, సెక్యూరిటీ అప్డేట్స్ అనేది చేయకండి. ఇది నా సజెషన్, అది నా తరపు నుండి మీకైతే. ఓకేనా, ఇది ఫ్రెండ్స్ మీకు ఈ ఫోన్ యొక్క అన్బాక్సింగ్ అండ్ రివ్యూ అనేది ఇది మీకు అర్థమైంది అనుకుంటున్నాను. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. అలాగే ఎంతవరకు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే కింద కనిపిస్తున్నటువంటి రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ ప్రెస్ చేసి తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ఇలాగే మన ఛానల్లో మరిన్ని ఎలక్ట్రికల్ వీడియోస్ అనేవి వస్తూనే ఉంటాయి. అలాగే అప్పుడప్పుడు ఏమైనా చిన్న చిన్న ప్రోడక్ట్స్ అనేవి కొనుక్కుంటే వాటి గురించి కూడా రివ్యూస్ అనేవి చెప్తూ ఉంటాను, అన్బాక్సింగ్స్ అనేది. ఇలాగే మన ఛానల్లో మరిన్ని వీడియోస్ అనేవి వస్తూనే ఉంటాయి. అంతేకాకుండా మన ఛానల్లో ఉన్నటువంటి వీడియోస్ని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్తో షేర్ చేయండి. ఈ వీడియోకి ఇంతే, మళ్ళీ మనం నెక్స్ట్ వీడియోలో కలుసుకుందాం. బాయ్ ఫ్రెండ్స్.